สวัสดีเจ้า ข้าเจ้าม่วนแต๊อยู่ตี้ไชน่าทาวน์ หรือฮู้จักกั๋นว่าเยาวราชนะเจ้า ตี้ขึ้นจื้อในเรื่องสตรีทฟู้ดในยามค่ำคืน วันนี้ข้าเจ้าม่วนแต๊จะปาไปฮู้จักร้านข้าวแก๋งเก้าอี้ดนตรี ตั้งอยู่ตรงซอยวัดมังกร จุดเด่นก็คือจากวัดมังกรหื้อเตียวมาเรื่อยๆ เตียวมาเถิงปากซอยตี้มีเซเว่นอีเลฟเว่น เตียวเข้าซอยมาประมาณ 300 เมตร จะหันตึกแถวตี้มีโต๊ะตั้งหม้อข้าวหม้อแก๋ง ลูกค้าสามารถสั่งข้าวราดแก๋งได้เลยนะเจ้า สั่งเรียบร้อยแล้วเปิ้นก็จะตักข้าวแล้วก็แก๋งราดจานข้าวหื้อ เฮาก็สามารถเอามานั่งกิ๋นได้ ฮ้านข้าวแก๋งนี้เปิ้นจะบ่มีโต๊ะ มีแต่เก้าอี้หื้อนั่งกิ๋นนะเจ้า ลูกค้าก็จะนั่งกิ๋นข้าวราดแก๋ง กิ๋นไปอู้กั๋นไปนะเจ้า ข้าวราดแก๋งนี่ราคาบ่แปงนะเจ้า กับข้าวสองอย่างนี่ก็ 50 บาท หัวหน้าทัวร์ก็ปากรุ๊ปทัวร์มานั่งกิ๋น เพราะว่าฮ้านข้าวแก๋งเก้าอี้ดนตรีนี้ นักท่องเที่ยวฮู้จัก ใผๆ ก็อยากจะมาลองกิ๋น ราคาบ่แปง กับข้าวก็ลำใจ๊ได้ กิ๋นเสร็จแล้วก็ลุกไปจ่ายตังค์ ลูกค้าคนใหม่ก็มานั่งแทนตี้ หมุนเวียนจาอี้จึงเป๋นตี้มาของกำว่าร้านข้าวแก๋งเก้าอี้ดนตรี ข้าเจ้าม่วนแต๊ขอขอบคุณเพื่อนวิชัยตี้ปามาเลี้ยงข้าวแลงนี้เจ้า